ဟုတ်ကဲ့မိတ်ဆွေများအားလုံးပဲမင်္ဂလာပါ။ຫນွေဦးသတင်းများကဏ္ဍမှကြေဆိုလိုက်ပါရစေ။မိတ်ဆွေတို့အနေနဲ့ຫນွေဦးသတင်းများကိုစင်စက်မပြတ်ကြည့်ရှုနိုင်ရန်အတွက် Subscribe လေးများအင်ဦးဆုံးလုပ်ထားပေးကြပါလို့တောင်းဆိုချင်ပါတယ်ခင်ဗျ။ဟုတ်ကဲ့အခုတင်ဆက်ပေးမယ့်အကြောင်းအရာကတော့နိုင်ငံတကာပတ်ခဲ့သောအမေစုမြန်မာပြည်ပျက်စီးကြောင်ဘာတစ်ခုပြုခဲ့ပြောခဲ့လဲတဲ့မေးပါပြီနဲ့အမေစုကြောင်တိုးတက်လာသောမြန်မာပြည်တဲ့ပြောပြပါပြီစမှုအဖန်မှာရေးမင်္ဂလာပါရှင်အခုအကြောင်းအရာနဲ့ပတ်သက်တဲ့ဗီဒီယိုဖိုင်ကိုတော့အနောက်မှာတင်ဆက်ပေးထားတာဖြစ်တာမို့ဝင်ရောက်ကြည့်ရှုဝေဖန်သုံးသပ်ပေးကြပါအောင်ရှင်အားလုံးပဲမင်္ဂလာပါရှင်အဓိကတော့ Facebook အကောင့်ကနေမှစကားနည်းနည်းပြောပါမယ်ဒီနေ့ကမရင်ဘူနဂါရဲ့မဲလက်မအညာမီရဲ့အောင်မြင်ရှင်မဲလက်မကိုလည်းနည်းနည်းစကားပြောရင်းနဲ့မရင်ရဲ့ page လေးပေါ်မှာမရင်ကတင်ထားတယ်အမေစုရဲ့မကောင်းကြောင်းဒီပြောတာပြောပဲလူပေါ့နော်လာပြီးတော့မှမရင်တက်တွဲတဲ့လူပြောတဲ့လူမရီယာဘလောက်မဲလို့ပြောတာ ਨੇ ပတ်သက်ပြီးတော့မရီနိုဒီတင်းနာဒုပေါ်ကဒါရှိရှိပြောရရင်ရခိုင်ဘက်ကတော်တော်များများပေါ့ရခိုင်တင်းနာကြီးကိုမောင်တို့မနဲ့ကရှင်တင်းနာကြီးကိုမောင်တို့ကဒီဟာအဲ့ဒါကိုတိတ်မကြိုက်တိတ်မကြိုက်တဲ့ခါကျတော့မရီယာနေမှာဒါရှိရှိလင်းလင်းတခုလောက်တော့ပြောရမှာပေါ့နော်ပြောတင်တယ်လို့ထင်လို့တင်းနာကြီးကိုမောင်တို့မတွေတော်တော်များများမရီကိုဒီနေ့ဒီအချိန်ထိအမခံအားပေးတယ်လူတွေတန်းနဲ့ပေါ့နော်အာမရှိလို့မလူလို့မရှိဆိုတဲ့အထက်မှာအခုမအရီတောက်ချောက်အလူခံနေတဲ့အဲပတ်စံတွေတော်တော်များများမအရီရဲ့ page out မှာသွားကြည့်လိုက်မယ်ဆိုရင်တင်းရင်သားညီကိုမောင်တို့မတွေများတယ်အာရီကိုအမခံအားပေးတာကအာရီရဲ့တင်းရင်သားညီကိုမောင်တို့မတွေများတယ်ပေါ့နော်တင်းရင်သားညီကိုမောင်တို့မဆိုတာတဲ့တောင်တန်းတေတာကညီကိုမောင်တို့မကအာရီကိုအမခံအားပေးတယ်ဘာဖြစ်ဆိုအာရီစကားမပြီးတာမှအစနောက်စာရေးရေးစကားမပြီးရေးစကားပြောတဲ့တင်ရေးတာမှအစတင်းသားချင်းချင်းဆိုတော့သူတို့ကနားလဲပြီးနိုင်တယ်နောက်ခုကကြတော့ပါလဲဆိုတော့မအရင်ကိုတင်းသားညီကိုမောင်တို့မတွေကမအရင်အလူခံလို့မရတော့ရင်စိတ်တကြပြီးမလုပ်တော့ရင်အာပို့ပြီးတော့မှအစင်မပြေမှာဆိုးတဲ့အတွက်ကြောင့်မလို့ဒီနေ့ဒီအချိန်အထိကိုအောင်မျိုးမောင်တို့ကိုလူဆိုးကြီးတို့အနောက်ကနေ sporting နေပေးနေတာတကယ်တင်းသားညီကိုမောင်တို့မတွေနော်ဆိုတော့ဒီတိန်းသားညီကိုမောင်နှမတွေကိုမအရင်ပြောချင်တာလူတိုင်းကဒီတော်လိုင်းမှာသဘောထားကွဲလွဲလို့ရတယ်အယူအဆပေါ့နော်အဲတယောက်ကလည်းဒေါ်စုကောင်းပါတယ်တယောက်ကလည်းဒေါ်ဆန်းစုကြည်မကောင်းပါဘူးဆိုတဲ့အယူအဆကွဲလွဲလို့ရတယ်ကွဲလွဲလို့ရပေမဲ့အကိုရေအရင်အကောင်တော့မဟုတ်ပါဘူးနော်အယူအဆကွဲလွဲလို့ရပေမဲ့ကျမတို့ဒေါ်ဆန်းစုကြည်မကောင်းကြဘူးပုစုပဆက်ပုစုပဆက်ကြီးပြောနေတဲ့လူတွေကိုတော့ကျမကိုလာတက်မတွဲနဲ့ခါလဲပြောမယ်နော်အပြက်ပြောမယ်ဒီနေ့ like ကအဲ့ဒါကိုပြောချင်လို့တက်လာတာရှင်တို့ကရှင်တို့ဒေါ်ဆာစုကြည်ကိုမကြိုက်ရင်မကြိုက်ဘူးပေါ့ရှင်တို့မကြိုက်ရင်ရှင်တို့ page ကနေရှင်တို့ကြိုက်တာရေးကြိုက်တယ်လို့ဆဲကြိုက်တယ်လို့ပြောဘာလို့ကျမကိုလာတက်တွဲတာလဲနော်ကျမကိုတက်လာတွဲရင်ကျမ block မယ်ရှစ်ရှစ်မယ်ရှင်တို့ကအမေစုမကောင်းမြင်တယ်ကျမကောင်းတယ်မြင်တယ်ကျမကောင်းလည်းမြင်တယ်ကျမလည်းရှင်းရှင်းပြောရရင်ဒီဒေါ်လာကြီးထဲဝင်လာတာဒေါ်ဆန်းစုကြည်ကိုမတရားကြီးဖန်နှိပ်ဆက်နေလို့ကဲဒေါ်စုမကောင်းပါဘူးရှင်လို့ပြောတာကျမတခုံးပဲမေးမယ်ဒေါ်စုကနိုင်ငံတော်ပြက်လို့ပြက်စီမိန်ခွန်းစကားတစ်မျိုးတစ်မီပြောတော့တာရှိခဲ့ဘူးရင်သူပြောခဲ့တဲ့နိုင်ငံတကာကိုပဲရောက်ဒေါ်ဆန်းစုကြည်ရဲ့မိန်ခွန်းนี่အများကြီးပြောခဲ့တယ်သူရဲ့ happy birthday ဆိုတဲ့နေ့မှာမရင်းနေနဲ့အမေစုရဲ့ဘတ်ဒေးလို့အမေစုရဲ့ဘတ်ဒေးပါလို့ပြောတယ်။ဆိုတော့နိုင်ငံတကာကြီးပတ်ခဲ့တဲ့နိုင်ငံတကာကြီးတွားခဲ့တဲ့အမေစုကဘယ်တခုမှနိုင်ငံတော်ဖြတ်လို့ပျက်စီးစကားပြောခဲ့ဘူးလားရှိလို့လဲ။မရှိဘူးနော်။မရှိဘူး။နောက်ပြီးတော့မှမာရီရဲ့ page out မှာအတက်ကြီးကြီးတယောက်ကလာပြီးတော့မှရေးသွားတယ်။ဘာရေးသွားလဲဆိုတော့ဘာရေးသွားတော်တက်ကြီးရဲ့လူတယောက်ပဲ။သူကဘာလာရေးသွားလဲဆိုတော့တော်စုရတဲ့သူရဲ့ตาအကြီးကကလာတဲ့အငယ်ကကလဖြူရုပ်တဲ့အကြီးကကလာရုပ်တဲ့ရှင်အဲ့အရေးအตาတစ်ခုတည်းနဲ့တင်ကိုရှင်ရလေဘလို့ပြောမလဲဆိုတော့ဟိုဘလို့ဟိုတယောက်ကตาအကြီးကကလီကလာရုပ်ကလမဲရုပ်ตาငယ်ကကလဖြူရုပ်ဆိုပြီးတော့မှဒီလောက်နိုင်ငံတော်အတွက်ကောင်းသမျှကောင်းတော်လေးရှာကြံလုပ်ပေးခဲ့တဲ့အကျိုးကျေးဇူးเนาะကျမတို့မြန်မာလူမျိုးတွေကလေလူမျိုးခွဲခြားလာတိလားကလာဆိုပြီးခွဲခြားတဲ့
สักหนึ่งตรงหนึ่งเห็นตรงเนี่ยบาราสกาไอ้เขามาคริสเตียนมาสูบอยู่มาเนี่ยช่วงหนึ่งอยู่มาบาราสกาหนึ่งเนี่ยเนี่ยสกาเห็นเปล่าเลยอะไรกันลูกพี่ลาบีลูกอควิเอียนามเลเวตีตึงโน่เนี่ยใส่เด็กเสียอัตตาจีบีเตราเตคันนี่ว่าดีนี่ดีเฉยที่เสียมาตีตึงเนี่ยใส่คู่ไปเสียสวัสดีตาลุยอะไรเนาะ สิงคโปร์ไหนกันมาสิงคโปร์แรมโซ่เลยสิงคโปร์บาราโซ่ไม่ใช่สิงคโปร์ลูมิโอโซ่ละที่ได้ไม่ใช่ลูมิโอปาวโซ่สุสีบีมาบาราปาวโซ่สุสีบีเนี่ยสิงคโปร์ไหนกันมาแต่ข้ามาบาราอีเป็ดตานาเลยไม่เต็มปุ๊บแต่ข้ามาลูมิโอยีเป็ดตานาเลยไม่เต็มปุ๊บสิงคโปร์ไหนกันมาลูมิโอยีเป็ดตานาเต็มตัวละสุดข้ามามาจับปุ๊บเป็นนี่แต่เราลูมิโอปาวโซ่แล้วเนาะอามาดีมาเรามาเลยยะทัสทรีสเตชันมาเรามาทูบลูโอเลยเตยูลูโอเลยมาเลเชียลูโ
ก็ลาลูเปียวเลยเนาะอินเดียลูเปียวเลยมาเลลูเปียวเลยอังกฤษลูเปียวเลยบาราลีมิวเนี่ยเปียวอะไรนี่ไงลูเปียวยี่เต้ยนามิวเลยไม่ใช่กูโคลอมิวดีลูเปียวเลยไม่ใช่กูสำหรับจังหวะนั้นเตยนามิวก็มาหนุ่มมาดิวเปียวพยายามลูชิ่งจังหวะนั้นมีมาทว่าสั้นสุดที่เราเก่าเนี่ยเก่าสาวมิวจังหวะมาตัวผู้เดียว ทว่าสั้นสุดที่เราเก่าเนี่ยเก่าสาวมิวจังหวะมาตัวผู้เดียวดาวดาวเวงแค่เตยนานี่กูมาหนุ่มมาเลยทารอที่ไรไหมแต่แม้ตัวที่เปอร์เฟกต์มหัศจรรย์จังหวะนั้นเลยตีเอชโนเลยตีเนี่ยทว่าสั้นสุดที่เปอร์เฟกต์มหัศจรรย์ตัวบีมาลาเดลูเดโกตัวเบฮาร์กันดูเก่าเบฮาร์ดูสูสุบีค่อยๆเปียบๆตัวมันสั้นแค่ตัวดีเนี่ยตัวทางเดียวอย่างไรกิซ่าทารีเล่ป่ะส่วนลูเดียเปอร์เฟกต์มหัศจรรย์เลยเทม่าไอ้ที่เช็ปป่ะเลยมีสัว ตาบีเม่ลูตยาวกะมะกาวนาสตะคู่เลปาตัวอะไรเหรอกาวเนี่ยเสกคู่ไม่พิจัดแต่ตีเต็งเนี่ยใส่ทาชีเอลูรีมาพิมีบาซีเนี่ยเนาะตีเต็งเนี่ยใส่ไทยใส่ทาชีเอลูรีมาพิมีบาซีเนี่ยตะขาดทับเยอะไหมเนาะลูตยาวสุดาโกอปอมาเสกคู่กาวเขวีตะคู่เล่ามะกาวีไอ้ตะคู่เล่ากูเว้ยยามันพ่อเอปิชาแต่ลูซาร์เรม่า ไอ้เรื่องมาเปล่าไอ้ลูกเว้ยไอ้อาไม่ได้สู้เลยมาปาซีชิวตัวดีเนี่ยมาบีบอกกางเกงเลยฮะกูจะชี้เลยแต่ฉันเล่าไปตัวตัวพี่มาลาวยันเนี่ยลูเดียวลูเก็คแค่มาตัดแต่ติมุแต่ฉันเล่ากลิ่นเนี่ยกูจะมาว่าตัวชีเรียอ่ะเปลี่ยนปงชาไปเลยลูกเมียวนอกจากอ่ะคุณเนี่ยชีอายุจีเล่าเลยเนี่ยอย่าอาลูกดอสุเล่าว่ามันใจบุเนาะเล่าว่าดอสุมันใจบุไอ้เช่นใดแต่ไม่ได้คุยว่าเชื่อหรือเชื่ออะไรไหม ป้าทำไมเชี่ยมเลยสูปีตู้เย็บแบนนาวีดีเบี้ยวตัวทะเลสูอะเชี่ยมไหมนับปีแล้วมาเนาะที่ปีตู้ประสานีปีตู้มวยดีเบี้ยวตัวเลยสูอะเชี่ยมไหมไอเชี่ยมไหมตัวจะมุดรุกกิจการเนี่ยตัวตัวมาสรุปมาเรียนยี่เลยเด็กเป็นกษัตริย์เชี่ยเลยไหมมาเรียนอะมาอายุสักมาเรียนดีในงานยี่มาปาลายอะไรอายุสักอะมาเรียนมีดาวสุดสูงแล้วไม่สูงยันชิด มาเรนุมีดาวจะสู้เราเนาะเตยตัวอะไรอภิญญาในสักมาเรนุตมีดาวสู้เราอะไม่สู้ยันชิดเลยชิดเดียวสุดละมีเราส่งไม่ปีส่งลงกันมีชิดกันมั้งเช่ป่วยมีอะไรสิเตยน้าชิดเดียวมาเรนชั่นลูมีพิเดมาเรียบารุดดูสู้ชิดตาเลลูมีลูกศิษย์นั่นแปลว่ากบ้ามีเนื้อสาบออกมายาวนี่แหละมาเรนุว่ากบ้าอี้มีมาสุดละตีละเอาสั้นสุดจีสุดละมีมา เอาซะสุจีสุดาเมียมาเมียมาสุดาอุติดาเมียมาลูกมีโอตุตุตุลูตุตุตุเมียมาตีนั่นแปลว่าเนี่ยในงานนักการมาเรียนรู้จนจะบ้าป่วนเลยเนี่ยในการอะไรคิดซะเนาะตัวซะสุจีงานนี่มันตะขี้เชื่อว่าสุดสิสิงห์หนึ่งเงี้ยมาเมียมาไม่สุยเมียมาเอ็งพอสุยดอลลาร์ต้องยาไปยาเลยสิงคโปร์ดอลลาร์ต้องยาไปยาเลยเนาะเมียมาเอ็งพอสุยเมียมาว่าป่าไม่สุยเชียร์เนี่ยกูอยากจะได้มาไปยาเลย เมียมาเอสเปซุยเท่าเชียร์ไปยาเท่าเชียร์ไปยาเลยเนาะเอ้ยเอปิงโอเมียมาในงานช้ามาทุกข์ยากเดือดเฮสุลุชีเป็นโต้เป็นโดมาแต่ยังว่ากูนี่เรียนมาซาเลยส่วนไม่ชิวเป็นโต้ก็มันกูนี่เกี่ยวเอ้ยทว่าสั้นสุดจริงงานในยานเลยข้าจ๋าหรอแต่ยังว่าเลยกูนี่เบียร์สีเชื่อส่วนฟงเลยเก่งการเลยอเมริกาเกลือมา passport สาวสุดชิ้นเล็กไปมาคอนโซเปียมลุยเนาะเอ็มพอร์ตเอ็มพอร์ตกูเรียนมากูเรียนไม่ชิว ไอ้โพลิเซียต้องขายยาเก่าจอร์มันมิวไอ้โพลิเซียสาวตะแตนตัวไอ้โพลิเซียบ้าอ่ะคนอ่ะคนต้องเก่าอยู่เลยซึ่งกูในแง่มาล่าสัตว์ในสว่า
ไอ้กูรีไปตุ้งสีมาคอยโฮมเมดลูกคอยไอ้โฮมเมดล่าสัตว์เนื้อสูโฮมเมดสีอะไรมาบ้างภาษาอคโคอยู่เลยเนาะซาลีอคโคโอยาเอาอยู่เลยทีโลซิโซยาเลทการนี่มาดอมซาสุจิบักสุเลยเอาตัวย่อยามาบีย์มาในงานด้าสูวีซ่ามโนบาบูรุอควยเยรีเนาะอควยเยรีเอชานาเราเนาะยามาลูมิโอซุยวีซ่ามโนบูโนนี่วีซ่าเป็นในงานตัวลุยาดารุเนาะยามาลูมิโอซุยมาที่เนี่ยดอมซาสุจิคิดสมยามาลูมิโอมาที่เยบูสุเลยแต่เด้นวยทวีเลยยิงคนตัวสูงอารุยาไรนะท่าเปลี่ยนไหมเนาะหน่วยทวีเนี่ยยิงคนตัวสูงงานุยาไรนะฮะดอสุดอสันสุจีเอตาตมีรีมันลุกมาที่เนี่ยสุเลยฮามิโอลีรีงานุสมาแต่ชีลีรียาละแต่ยังกูเลยอะไรอะคุณมาสายอาบูแล้วเป็นแล้วอยู่ส่วนมาที่อาบูสุโรอเมลีอันเดติบันมันที่ตัวเป็นเรามาอยู่เย่บูสุรามิโอลีมิโอชีนี่ยาวแต่คุณเอาแต่ยังเราอยู่ตลาดมันมีเนี่ยเราคิวอยู่ไรเนาะมาไม่เอโลคิเลยยาวอยู่แต่ยังว่าสาวปงแสบยาวหน่อยอ่ะฮะแต่สิบคิวอยู่ไรเนาะมาทอลาเลียไปอะไรคิวอยู่พี่เรามาสาวทั่วไปเดินลูบานลูเนี่ยสาวทั่วกันนี่มาบ้านนี่โน่เบลลี่เทมาปานี่ลูทั่วมาเป็นบ้านกูสวยอธิษฐานมาสาวผู้นี้ก็เราตั้งมาบีอยู่อะไรเนี่ยเนาะคนละดอลลาร์คนละยาเราตั้งมาบีอยู่อะไรเนี่ยไอ้ลมโย่แต่ยังว่าสาวจ้าสูยังว่าดอนซันสุจิคิดว่าแต่ยังว่าเสสันบงเนี่ยอะคุสาวผู้หญิงคิดมาแต่ยังว่าเสสันบงนี่โนจีไรเลยก็ไปพยายามยืนยันมีงละถ้าบ้านุเลยสุดอ่ะไอ้ดิไอ้ลมโยแต่ยังว่าเสสันบงไปพยายามพิงกูเนาะในงานกามายาวนี่เนี่ยชั่วโมงสิงห์มายาวนี่เนี่ยในจ้าขยันเลยโบจ้าขยันเลยบุรีเล่าขยันเลยเล่าตัวมาดีด้วยดาวินยูมุดาวินขามุมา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 ยัดดีไปเมลูซว่าชิล่ะไม่ชิลแต่ยังว่าเลยนี่ลูสาวพี่ยังปีอ่ะสาวลงมือบุชิชิมพี่ว่าเต็มที่ตัวแต่ยังลีเวลูอ่ะลูพี่ว่าเลยคาร์เร่พี่ว่าเลยเนาะฮัลโหลซึ่งก็บุแต่ยังสับปะเปลูพี่ว่าเลยคาร์เร่พี่ว่าช้าเลยเนาะสับปะเปลูพี่ว่าเลยเกชิล่ะสาวสิสิงห์มาพี่ว่าชิลสำหรับที่ลูอากาเกวมุบาวมีอาสวายาเคเรตัวสาวสุจิคิเนาะงั้นเราเนบีโดตัวบีโดมาแชมป์เนี่ยเพื่อนพี่โตแต่พูดด้วยเนาะกูไม่บ้าเล่าไม่บ้าสุดว่าท้าวที่ก้าท้าบีเสียซาไม่บ้าเมลูเย่เย่วุ่นจีตัวสันสุจีภาษากับพี่โอเคงั้นเราเบสุยาไอ้ลูกพี่โอเคบุลูเลยงั้นเราคุยเยอะเลยไอ้ลูกแต่ท้าวเขยเย่ลูละเนี่ยเสียกับโอโชเกเรดีเสียโอโชยเอามางั้นเราเย่คุยเยอะงั้นเราแต่ท้าวเย่ลูละตัวสันสุจีเขยมาเบยยังคุยลูจีอาสานีมาเลยสาแต่ยีไปดูว่าบาลูนี่มาเลยสาแต่ยีไม่คุยชีสำหรับอันย้ายมาเล่าไปแค่ในยินดาวมาพี่เลี้ยจีเอและสาวกตุพี่เขยละตอนสาวสุจีพี่เขยละงั้นเราเนี่ยพี่เลี้ยติมีมูเรพี่เลี้ยติมีสเนสโซยูพี่เลี้ยติมีสุราวแล้วพี่เขยละแล้วพี่เจียตอนสาวสุจีเจสุสุราไม่เอาเจสุสุราไม่เอาข้าเลยทักพี่เอาไหมเนาะแต่ยังนั่งยิ่งกูมองหน้ามาเป็นพี่พี่ประมาณมีบัวเป็นพี่พี่อันยามีบัวเป็นพี่พี่ยังกูมันเดียเป็นพี่พี่โอ้กี่ยาเป็นพี่พี่กี่เชงาเป็นพี่พี่เชงาเป็นพี่พี่กี่ยาเป็นพี่พี่จะมาเรื่องมาพี่เอสนิสโอยูเนาะพี่เอาเลยติมาพี่ลูซาพี่เนี่ยสิพูดน้าพูดปีเคล่ะไม่ดูเอาซะสุดที่ประตูมาไม่มีอะไรเนี่ยประตูมาไม่มีอะไรเนี่ยอเมดอซาสุจิเนโนนัลเบนดงเนี่ยไอ้เมมาบีเนี่ยมาเมียเอาไงเปียวดมยาซากาซากาไอ้เนวินโนตันชวยโรโจโกดูจิโจเปียวโบโจมูจิโจปาโจเปียวไอ้กาวนี่เปียวดมยาเจนชวยดมยาเล่ไปซาบีก็มามอมจิเย่เบตุโรตาตมีเย่เชเร่ปัสสาวะเล่กาวาเร่บัวกันดิเจ้าคิโกมาบีสนิทโซโก้เปลี่ยนไปสูบีโรมาเมียลงนั่นลงงาโรย์เมียลงนั่นลงพูดไปแค่งาโรย์น้าวพูดไปแค่งาโรย์ลูมิโอริโอชิดแต่เอาตีมีแค่ละดีไม่มาเหี้ยเนาะนี่นกพิโอริเลยเองไม่มาตีมีแค่ละเมียมาเองนี่กูมาชุดแต่เวกแค่ละดีไม่มาอย่างนี่นกตีมีแค่ละสำหรับลูโซราเจสุมาเมียวตุเมียก้าวแค่เลยเสกุมามาก้าวน่ะตะคุเลียวเวสาวพิจิตรโยมา
Tawi mati kare masaya wakam piosu ni re nino apauji ni nino ye sedadi jempi lai ada jibi sahcheng si teka ni bima ngau la tem tuene no teka ni bima ngau la tem tuene no dosa suju makau piome dosa suju poso pasap piome suji ngau la le tem tuene ngane le fram le lablo le yare nino la fram lolo le ngamapu nino chelo le ngatmi talo musayau nino chelo le ngatmi talo musayau Lalai tak betul ni, lalai macam apa ni? Jau, jagli jau. So, lalai utol ni ye sah dua orang sah suci ya. Sese sah dua orang sah suci ya, right? Mana? Tapi aku ngaruh tadi dah dua orang sah suci jau tadi dah lah. Biar mimi lo. Ni lo ah, biar tena, biar ku ngaruh ni malu mewali. Biar tena tak ku. Sojo tu khususnya, air sojo salai dia lu, kau mau tinggal mana? No, air puaya, kau no apa itu? Puaya jauh lu kau nazo apa? Ni no apa jual mana? Nema, puaya ni, puaya lu bekerja hari, tu kian bekerja sekilau ni, nengah naga kian cima tu pio bekerja hari, tanggaru nengah tu aja cime. Now, saka sapa ka gao te te ne sa jau ni pa chau da miyo ma te yo ko nama shun pa yao na re kai sa liya dho sa su ji jau dho la miya yi shun sha miyo ma sa jau di miya yi piang le bhi ni na dho sa su ji jau ni no pa chui yi miya le akku dho sa su ji yo pa lai de tuam yama biya siwa ya zao to cha wa la telo tai min telo chobi cha wa le ha yama bi to so ye yi me yama bi le ma ngapi te me ma ta yi zong po ma Ni mah biar mah ngah pi teh mem mata mesum kau mah, no? So lo dah tapi, nak ku, ni lo ngah mih bang me, kelamia lo piao, kelamia bapci lo le, kelau yuro bapci tau mah lo le, tu cai lo tu yuro, tu cai lo tu yuro yuro mah bo, kelamia le, lo piao kue cha sa sa ne, je, ai lo piao like le ya, kau ye sedap outen cabu a emah pora le. Kau ye biasa mulai sekarang wah, kau ye seta, kau ye adui, kau ye nyai memilau luti yang popiaran itu tu be, no luti yang popiaran itu tu be, so lo Marin ini, alo cuci mungkin macam ni ni, terkali biasa apa me, Marin di Enani Kumau Marin alo le, Marin di ni di sini cipir le Marin ti, Marin ngui lay ngui le. Mario T, macam ni cakap, macam ni cakap, adik aku pun tak, ya kain dulu ni, wah, no. Dalam ini sahaja jadah Maria, ya kain bapa masa surat tu cakap, ya kain apa lalu ni lelu Maria, okay lekak jadah, ya kain apa lalu ni lelu okay lah, dalam ini sahaja jadah okay lah, wah, no. Kau cakap, ya kain ada curang ni kau mahu Maria, lala biar me. Maria, ya kain apa lalu ni le, aku am orang bau, balu am orang le jadah, ya kain. Ya kaya aku tak utuh tu ada. Ayu cikai lah mak, apa yang dia? Be alumui mana makau ke? Bido pasal le melayu lebe. Bido mui gama maju bene. Ayu kaya sura. Tiada ia. Di ayah siya kau aw, cina siya kau aw, sejak kau aw, nyai ia aw, tuah usah ni ye, usah lupian ni. No, pido pasal dalam nelayan depan ni melayan dah benar usaha lupa ni letu. Ngaruh ya kain ubah apa ima? Tuah, na ya kain bini dia ya awal ni ngaruh dia siapa ya kain bini si dia. No, ya kain bini mana liye si siapa ni si dia. So lah, kuna ngaruh ya kain ya ni mana ni mau liwa no? Mario, oh, tolai sahro mai arin piokai ya kain balon ni lelu piokai le sekelom. Airo ya kain bahamam lupa bau. Tapi Maria melautir lo, ya kain balau ni le sulai atau Maria nyadam bila mah. Aku kalau ya pe, ya kaya tepat kena lo nuabi, lo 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 tepat kena lo nuabi pada tu. Oh, tengen hari ye, sembilan ni ni lah mah, tuan ni le lama mah sih tu. Ya kaya Maria bama pipi hosi alam sih, oh bama le pas alam sih. Tola ini sah lo, ya kain balau ni le, kain balau ni le, ini balau ni le nyadam bila lah wo. Bao lo, bao so Mari, tau lai sah lo, anu pala mabe Mari lo nema, kau lo tu tu wela mabe kuri nema, nema lo, kau lo upaci lo nyaran pilih ni ne ora, tapi me tayin tu pade Mari ya, tak kare piolai me, kau tu mian ni ye, suero miodo ni, Singapura ni pami ni mabio pian bu me cima, Mari ya Singapura, no,
Mari no anau kane chikwe bea tutu, wane bea tutu. Yaka isi be chao leo, eglea kukera tutu. Tati tola yei ma tenking lea, yaka ngô chaypi kukera tema mari taiso wapare. Yaka ngô chaypi kunyi kere chay. Aino wa yaka ngô toa taipo tue, sitako tola te ya toa, papa ngwe ten te ya toa lue, papi ay nyanga ne kwa rao kare pio lai me. No, nino, ก็ทุ่มยันในเอ็มไม่มาเลยไทยยันในพังแค่อะไรวะสิงคโปร์ในเปียงแค่อะไรวะงาโรจีกัวยวันเว้ยงาโรตีเลยบ้าไปดูสิงาโรยสวาเดียวอะไรพังบีอะไรลบบีอะไรตับปิดอะไรมีอะไรตัวจำลูกงาโรวันนี้โน้ตัวโกจิสับบีงูเบี้ยแค่ละสุดยอดนี่โน้ตัวโกจิสับบีงูเบี้ยแค่ละตุ้มยันลงไปชาพยาลีเนี่ยอแมนต์เกี่ยชาพยาลีเนี่ยลาวินเปียวเลยเจ้ามังงามาเปล่าคาร์เรียเปียวอะไรไหมเนาะ นี่โน่อีอีโซเลยยักษ์เข่งโซเลยไอยักษ์เข่งลู่ดูอยู่ไอยักษ์เข่งมิวดูอีเปียยาโปด้วยไม่ยาโปด้วยอตาท่ายักษ์เข่งโซบีลูมยาเลยเว้ยพี่นี่แหละใช่ไหมยักษ์เข่งพี่โอ้ตั้งแต่สิอลูเทบีเคล่าตัวไอรีเฮตัวไอรีโซโลดาวปะทอมามันมีเนี่ยโซโลมาเรนัวที่ตัวเลยยิ่งมาเป็นละว่ามาเจตนาเตะเตะใช่ไหมยักษ์เข่งโอ้ตัวบีอากูนี่ตาวเคล่า US ก็อเมริกามาเรียวลาเปียวเลย มาเรียนี่จะมาเป็นละว่ามาเว้นแค่นั้นเลยก็เลี้ยวไอ้เอวจะฉลาดกูนี่ตาวไม่บ้าสุดเลยใช่ไหมมาเรียสิงคโปร์มาชี้เลยไอ้กูทุ่มยันในยังนู้นเอ็มยูเรียวตัวพี่ออกมากูนี่ตัวตาวเนี่ยยังไม่รู้ตัวพี่ออกมาก็เลยไปมีนี่ลูกกูนี่เป็นบ้าสุดตัวตาวเนี่ยก็จะต้องไอ้ยักษ์เข่งมาเรียไม่สุดยักษ์เข่งอ่ะทุ่มยันในเอ็มยู สกุลทุ่มยันในเอ็มยูอันนี้มาแล้วขอบีออกมาไอ้มาเชื่อมาเลยจะมารู้ยิงเลี้ยกูร่ากูเกิดอะไรตั้งยันนานเลยเนี่ยนี่โน้กูเกิดอะไรสักกูเกิดอะไรงารู้ยันนานนายมาโมลูงารู้เปียงกูเกิดไอ้เชื่อมายิงเลี้ยงารู้ยักษ์เข่งกูกูนี่ท่าเลยเชื่อมาโมลูกูเบลัยป้าสุมาเนี่ยโน้เอซากูเบล่ะไอ้สักไม่ไหมเอาจานเอาจานแข็งเลยเปียวลูกเชื่อละ เนาะเอาจานเอาจานแข็งดีไม่ไหมเลยเปียวลูกเชื่อไหมล่ะถ้าเปียวมาเนาะทุ่มยันในเอ็มยูเรย์สุสานมาเซนจานี่ละเบียบัสเนลเลยเลยอืมอาสุนันนี่นู้นทุ่มยันในเอ็มยูเรย์สุสานมาเซนจานี่ละยักษ์เขย่ากองเพลงเลยไหมนี่นู้นกองเพลงจ้าละนี่นู้นสับยาเดียบ้าเลยลูกละมีไหมเนาะนี่นู้นสับยาเดียบ้าลูกเทราบุลูกละไอ้กาวบุดูเลงงาตัดปัทเทาไว้ไหมตีบุตีบุสุดเลยเดียวโอเค เนี่ยงานมันเป็นทุ่มยันในเอ็มยูรีสุสานมาเชียงตานี่จีบวานี่เนี่ยอีอาบาลูกก็มาเปลี่ยนเนี่ยก็มาเปลี่ยนอะไรเนี่ยนี่รู้เปล่าอีเปล่าอเมริกาอยากได้เรฟิวจีเนี่ยเนี่ยอยากได้พลาวมามาจ่ายดีใช่ไหมไอ้นี่การ์ดเวรีอาปีดูภาษาอเมริกาปีดูเย่ภาษาโง่ลูกแคมบีโปรเจกต์เปล่ามีอาสวาลูกพีซีเอ็มซี เป็นโปรเจกต์อายุจิ๋วอาจจะตัวก็โคเรโปรเจกต์ตัวก็อายุจิ๋วอาจจะโปรเจกต์ส่วนอายุจิ๋วเลเวลเนี่ยมีโคกาวนี่เลยอพยามาเย่หาจ้าลองงารุไม่เป็นคุยชีงารุสับยาเงี้ยเกี่ยภาษาเนี่ยมางารุอายุเขาบอกเนี่ยสับยาเลยไปงารุไม่เป็นคุยชีเลยอยากลองงารุไม่ละแกทุ่มยันในเอ็มยูเลยสุสานมาเซตเตอร์จีเวสสาวสังอาทัยเตอร์จีเวสสาวงารุสับยามาป่าเลยตัวงารุไม่เป็นคุยมิชิวงารุเปียวเป็นคุยเลยมิชิวอพยามาปีตัวเย่สับยาอยู่ท่าละหมดเลยตัวอี
ไอ้ลูกမျိုးอ่ะတော့ตูรู้หลูမျိုးအချင်းချင်းတာတောင်မှเนาะအဲ့ကိုထုံးမြတ်နေရဲ့အမျိုးဆိုလို့ရှိရင်ရွှေပေါ်မြတ်တင်ပြီးဖူးဖူးမှုတ်ထားမယ်ထဲမှာပါတယ်သူများစီယုံ okay ဆိုတော့နင်တို့စောက်ပြားပါလားမဟုတ်တဲ့အတွက်ကြောင့်မို့နင်တို့ပြောပိန်ကိုမရှိလို့ငါစောက်ပြားပါလားမဟုတ်တဲ့အတွက်ငါပြောပိန်ကိုမရှိဘူးအခုငါတို့အယူကြီးကိုပြောလဲဆိုငါတို့စောက်ပြားတဲ့အလုံးလိုက်တင်းလိုက်ကြိမ်သွားလို့ငါတို့ကပြောတာနော်ပြန်ကြီးငါတို့ပတ်သက်နေအပြားလိုက်အလုံးလိုက်ရင်းလိုက်ခေါ်သွားလို့ပြောရတာရှင်းပြီလား เนาะถ้าพี่เชี่ยวถ้าเปล่าอ่ะมล่ะเนาะฮะ PDF อเมริกันพี่เอโอเป็นนี่ล่ะไม่ติดมั่นนี่ล่ะแหละงาโนอ่ะนี่นุบมาจิบมาเจ๋นสออะล่ะเปล่าล่ะเนาะตีโพสุแล้วกาเนาะ
Bermacam bermacam so, ada apa? Kalau A piang A u betul, B piang B u betul, A piang B B u betul, nino, nino, no, A piang B B u betul, nino. Di kau orang belau betul, rongsa. Ni ni pun jual, tengah lalu, no. Ega piang we ya le, itu cha piang lu lah le. Nino temu lo, te ke cikanya tengi nak lo, EEO sorabi nama EEO tangan tapi ma, nama ya kayak mau di kau mana, thalo deh biau ni biau zade sayno, ngaruh tawa le, no, nino ah, nino ah lo EEO ya ini bongcek kaya lo, nino bapio le EEO, la EEO cablay, ya kayak ni mui pui nama te, ya kayak yang te sobio ma. เราจะเราสั่งเชื่อมสิสั่งคุยเปลี่ยนเปลี่ยนเลยยังเคยมุดตีลิ้งก้าวไล่ตาลุท่าลุดาพาจาลาบดูโรพาจาลาบดูโรอ่ะยังเคยมุดตีลิ้งก้าวไล่ตาสุยพาจาลาพาจาลาบดูโรเป็นเพลโลมาอยู่เป็นเพลโลมาอยู่สั่งเชื่อสิเนี่ยโน้เวเนี่ยโน้สั่งเชื่อเองสิตาอุตเนี่ยโน้สั่งเชื่อสิมาสิบีมาเนาะ สำหรับนั่นเป็นเนี่ยยังเคยเจ้าลามีเลยนี่ก็มาหนุ่มมาเมียวมาเรียนพี่ตัวบีเนาะอันนั้นเมื่อสู้เจ้ามาเรียนพี่ตัวบีมาเรียนโน้ยมาบีมานักแท้แต่ยังทำไม่ยานเลยเนาะเมื่อสู้ดีแต่จีบาบีสำหรับเมื่อสู้ลมอยู่ลมอยู่นักแต่ยังเลยทำไม่ยานเลยเนาะบ่าวสำหรับมาเรียนเนาะมาเรียนแต่จีโลมีเมียยานเลยที่ ที่ตัดตุเลียมาเรียนมาทูทาร์เรอเมื่อสุดผมตัดตุเลียมาเรียนมีมีเด็ดที่มาเรียนตัวพี่มาเนาะเดี๋ยวเราเมียวมาเราเมียมาพี่ตัวเดี๋ยวเราเมียวดิโมครีซีแลนด์จังบ่อยาวผู้ตัวเมื่อสิพูดไปแค่เด็ดถ้ามาอุ้งน้องเจสุสินเราโบโจอังสันเราดูเรื่องเงี้ยเรื่องเงี้ยเรื่องมันมีเราโบโจอังสันหาสัตย์ยังยังไม่มันลงอารมณ์โบโจอังสันจังมีอะไรมาพี่เราโบโจอังสันมันมีแก่เลย มันมีแก่สัตย์ยามาโบโจอังสันก็เปรียบเทียบเดโบโจอังสันไม่มาดอกขินจีโบโจอังสันนับยาใจเดแต่เราสัตย์ยามลุติยาสัตย์ยามลุติยาสำหรับโบโจอังสันดีดูเรื่องเงี้ยเราว่ากี่สามลุตุมติวเอ็ดทำไมแม่ดูอังสันสุจีดีดูเรื่องเมียสิเชมาเมียวาชินชินดูเรื่องฟิลินดูเรื่องนั่นลงนานเนี่ยกูเรื่องนั่นลงนานที่เอาลุติพี่โอเคเด อย่าดิอันยาที่เดี๋ยวมาเนาะก้าวเข้าเดี๋ยวอย่าอันยาที่เดี๋ยวมาเก้าเข้าเดี๋ยวตะคุ้งเราเลี้ยวสาพวยวิปโยเดเอาแต่ใจเดี๋ยวมางามมาป้าเชียวไอ้จำลูกอเมซูมาเก้าเจ้าเปียวเมซูนี่โน้ตเบสบอลมานี่โน้ตเก้าบอลมาลุลุลลับเปียวจ้ะงาอุลาตั้มตัวเนี่ยสาวเส้นชีจ้ะเนาะงาเย่เก้ากูตัดตัวคุ้มไปทาร่ากะนี่ที่มาชีเดเนาะ PDF ที่เกลือเดเนาะลูกค้าเนี่ยเช่นใจปัสสาวะมาสูรุตัดตัวคุ้มไปทาร่า เนาะซีซีโร่โรมิโอโพสต์เนี่ยนะน้องกูไม่รู้ไหนเนี่ยซีนิโอที่ไหนข้าใจแต่ตัวคุณปีทาร่ะนี่โน่โรมิโอเลยไหนไงเล่าตัวโน่โน่ฮอลโน่โน่จีโน่โน่สาวชีชอบปากยาเย่เลยหาวเงาแต่ลำตัวเนี่ยงาแต่พูดหน้าไปละปีเดียดีตัวนี่โน่ปากยาเย่เลยดูเด็ดตัวงาแต่พูดหน้าไปยังหูแต่การแต่เปลี่ยวไหมน้องเงาแต่ตัวคุณปีทาร่ะ PDF ตัวเว็บแต่ตัวคุณปีทาร่ะตัวโน่ยังโปรเจกต์เลยดีตัวลูกค้าเนี่ยข้าใจมาพี่มาสูรุแต่ตัวคุณปีทาร่ะ เนี่ยเราเป่ากี่ยี่บีปฏิบัติดีดีลาลาเราจะโพสต์เดียวเงาแต่ตัวบีเต็มโอไปลาลาไม่เอาบูรู้ว่าตัวยังไม่เก่าเนี่ยตีแค่สองที่ตั้งนี้ใช่ไหมลาตั้งมาตัวเนี่ยมาใจบูเนี่ยเราเล่นอะไรมาตัวเอวเงาเล่นอะไรมาตัวเนี่ยกูสั่งเส้นกูนี่จ้าวกูยี่เส้นสิกูยี่เส้นกูตัวจ้าเนาะกูยี่เส้นสิกูยี่เส้นกูตัว กูรู้เนาะกูสั่งรู้เนาะเนาะสำหรับปลุกแม่เปียกๆเราเนี่ยเขาสั่งแรงเปียกเนาะคุณรู้จักอะไรเนาะเราถ้าเราอยากเมสุยินอ่ะเราไปแล้วว่าไม่ติดงานภาษาชาเมสีบัวชีเมงาสีบัวชีสิมพีเมงาอยู่เอางานเปลี่ยนชีเมจะมาเราอยู่อ่ะกูส่งยินดีจะมาเราอยู่อ่ะสำหรับเปียกเลยสองสี่ที่พักกันในตัวไอ้ส ดาวเช้าบ่อนอนดีเกียร์พี่เนี่ยพักกูตัวเลยแล้วเจ้าบ่มาจมารุเชนีเอ็นดีอยู่อะไรชีเวียนี่อ่ะดาวเช้ากะจมารุอยู่อ่ะจมารุพี่เนี่ยตัวแต่พูดตัวจมารุมีอยู่เนี่ยตัวแต่พูดตัวแต่เราไปตัวเต็มเลยไปตัวเลยอ่ะ
ตัวเรียกจิตตัวเราไม่ต้องเกี่ยมอ่ะตัวจะเตี้ยวเมื่อสุดหนึ่งนาบีงาเราอยากอยู่เจียวตัวแต่พูดตัวงาเราไม่เอาเนี่ยลิมีเลนพูดตัวงาเราไม่เอาเนี่ยลิมาสิ่งพี่พูดตัวทะเลาะไปจีมาอยู่มันทาร์เลยใส่สันดามิชิวทำแบบที่ไม่สุดละสับปีก็มาเท่ามันจ้าเดียวสุดอะไรวะอีกก็ยังมีอะไรเนี่ยมาตัวเรียนว่า อีกก็ยังเป็นมีอะไรปีก็มาไม่เล่าหนีได้ไหมไม่สู้เล่าหนีได้ไหมงั้นเราเล่าเสียมรู้มาที่บุอันนั้นที่จะใช้ไปแม่ปีมาไหมมาที่บุไม่สู้ปงไปแม่ปีมาไหมคนเท้าเท้าป่าอะไรเนี่ยคนเท้าเรามามาสู้รู้เนาะคนเท้าเรามามาสู้รู้เท้าป่าอะไรเนี่ยแม่ปีแม่งั้นเราเท้าวินจีบีในงั้นเราพอเท้าวินจีบีรู้แต่ไม่ได้เนาะงั้นว่าแม่ปีไล่ปีรู้แม่ไหนหน่อยในงั้นเราเท้าวินจีบีรู้แต่ไม่ได้อะไรบาลเลยสุดละยินดีว่ากับเพื่อกับชอบปีดู มาเรียนว่าเรียนว่ากับเพื่อกับชอบปีดูอะคุณจะเราคุณต้องไปในเมื่อปีมาบ่บู่เดี๋ยวชาแนลเราเนาะคุณต้องไปในเมื่อปีมาบ่งาอยู่เก้าเข็มเองตั้งยี่มิวเนี่ยตั้งยี่มิวเนี่ยเนาะที่อันนี้ปฏิเวียเป็นสักตรงจ่าเลยเก่าละสักตรงจ่าเลยเก่าละเปลี่ยนจิ๋วมาสักตรงจ่าเลยเก่าส่วน no ไม่เอาไม่เปลี่ยวใช่ไหมล่ะถ้าเปลี่ยวไม่เนาะที่ตอนนี้มาเลย ไอ้ยังน้องอารมณ์อยู่คุดตาของปู่มีในเมย์ปีเมย์รู้ใส่กูมีเย็นเนาะพี่ท้าวตีไล่รูปอยู่ไหมเนาะไอ้ยังน้องอารมณ์คุดตาของปู่ป่าในเมย์ปีมาห้องผู้เนาะไอ้เอามาคุดตาของปู่เองเอามาเมย์ปีเมย์เอามาอะไรกันที่ตัวเลยยะงารู้ยังปวารีนั่นลงนารีนิมีปีเลยเด็ดปีนยะเนาะงารู้ยังปวารีงารู้ยังนั่นลงนารีงารู้ยังเตะเดียวนิมีโรมาปีเลยเด็ดปีนยะ เนาะยังน้องเราเนาะมันติวมันเลยแต่ยังใช่ไหมโมลิมโมโมเนี่ยไอ้สาวปีกมาโมลิเนี่ยที่เราตัวปีกมาแต่สิไอ้สาวแล้วปีมาไอ้ปีกมาเลยนี่น้องแม่ปีแค่ละพามาติวคนดาวพี่ปีอ่ะแม่พี่ปีอ่ะตรงแม่ปีแค่ละคุยเวซารินเนียยาเราคุยบ้าวเราลีดาวยาเราลีคุยเวซารินเนียยาเราคุยเวซารินลีดาวลงเราปีนี่มาปีก็ลงปีอาบุ่มเชิดตัว สุดท้ายที่ตัวเราเองยังเราเต็มไม่ได้นะลงตัวเนี่ยยี่บีเต็มไม่ได้เป็นยาเท้าเงินได้เมียนเงินได้นี่โน้แม่เป็นแม่มาเทียนเนี่ยใส่กุลีเราไม่เย็นเนี่ยเป็นมาหมดตัวเชื่อเนาะถ้าเราตัวเราอีเดียนะนั่นแหละนั่นแหละนี่จ้าเรางั้นเราในเงินดอยที่เราไม่ต้องเวลเลยสิบนาเอาก็เจ้าปีเรามาตาดูเราว่าไม่พอว่ามีอยู่ช่วงอยู่ช่วงทัวร์ยามไม่สุดเลย เปลี่ยนกูเปลี่ยนไปอ่ะไม่เปลี่ยนกูเปลี่ยนไปอ่ะไม่สุดเลยอ่ะที่เนี่ยที่เอสเวนไปอ่ะบ้านเนี่ยมาตู่ไปตู่มาใส่เนี่ยเลยเวลูมียาวช่วยเนี่ยเลยเวลูเลยมียาวจับเนี่ยเลยเวลูมียาวบ้านเนี่ยมาเวลูเลยมียาวเลยอ่ะที่เป็นยังงั้นเราเนี่ยมาพี่เอ็ดที่สนิทสุดอันเดอร์เทเบิลแมนที่สนิทสุดเนี่ยสุดที่อารมณ์ที่สนิทสุดอยู่มักพี่อ่ะไม่มักพี่มางั้นเราลืมอยู่มาเปลี่ยนมางั้นเราลืมอยู่งั้นเราในไงมาเปลี่ยนพูดด้ว
Taga Mesu Pere Pinyabe. Mesu Pekere Lanseme. Mesu Pere Sakalone. Mesu Piochinale Arabe. Naro Nangandoi, Mapiapo. Naro Lumuri, Mapiao Piapotue. Naroye Adiga. Dinangando Mapiapotuga. Sunit. ไอ้สนิทโซ่หมอกเปียมไอ้สนิทโซ่ก็เปียงเปียมไอ้สนิทโซ่ลั่นเปียมไอ้สนิทโซ่ลั่นมางารุ่นเนี่ยเนาะเปียยามไอ้งารุ่นเนี่ยเนี่ยมาเนี่ยเนาะลั่นลาปะปะเนี่ยเนาะเปียยามไอ้งารุ่นเนี่ยลุงโยมาเป็ดตรงนี้เปียยามไอ้สุดเลยสกลงตะคู่เลยเนี่ยที่ต่อเลยอยู่สองที่เต็มไอ้สุดเลยแต่สมัติเถอะแต่ด้วยเถอะแต่เนี่ยเป็นใช่ไหมไอ้เปียวนี่ลูกกะลีทวีตยีโนท่ามีเนาะมาเอโลอัตเตี้ยว เนาะดิสนิทโซ่อัตเตล่ะเจ้าคิดกูเมาปีสนิทโซ่กูอัตเตล่ะไอ้ลูกอัตเวอคออ้ายลูกมิวปงสันพิจตัวเอาเล่าปีแค่ละกันดีหน่วยอุตโตเลยกะปีแค่ละนั่งลงนาหนีปีเลยเด็ดปีนี้เว้ยดีปีนี้ดีหน่วยอุตโตเลยจะมาอย่าง โน้มโซ่ยินดูเรียบร้อยแล้วสูแม่ปีไล่ปีบีงาโร่ในงานดูตัวตาวินจีบีแม่ปีไล่ปีบีงาโร่ในงานดูตัวตาวินจีบีสรุปตะคู่เรียบเปียวชนะกะงาโร่ในงานเย่ในงานเย่
อาจารย์ว่าที่เช่นนั้นไม่ที่เช่นนั้นนั่งท่าอเมริกาสู้จิ๋วใจเด็ดอาจารย์ยังอารมณ์ยังนองนี่พูนเขาละอารมณ์ยังน่ารีพูนเขาละตู่พูนเขาละสรุปสองกาบันเลยไม่ใจรู้ยังไม่ใจไม่ใจตุลุนี่รู้ยังกล้ามยังรู้อากาศผิวรู้ตุ่มตุ่มตุ่มมาพี่ไม่ใช่ตุ่มตาตมีที่เลี้ยบเลยเจมิวนี่เราเปลี่ยนบ่รู้ เปลี่ยนบ่รู้บุตรตาบาดามีมาเนี่ยตัวบุตรตาบาดาทุ่งการ์มีมาเนี่ยมาที่เปียวสูงอยู่เปียวนี่ละที่บุตรตาบาดามีมาเนี่ยมาไปจ้าเลยนั่นเองเนี่ยนะก็ป้าได้ใช่ไหมมีมาเนี่ยลุงยูริสยาไปจ้าเลยกล้ามีอะไรเงาลุงมีมาลุงยูมาไปจ้าเลยคริสเตียนมาอะไรเงาลุงมีมาลุงยูมาไปจ้าเลยอะไรเงาลุงมีมาลุงยูมาไปจ้าเลยเฮ้ยเป็นมาไม่จ้าเอามาป้าด่าสุดเลยลุงยูริอะปูโซโซยาวาดินเนี่ยเนาะ ฮัลโหลงานนี้มันตุ่นตุ่นตะเมียงพี่อ๋อสูสัสสะไม่ยิงทว่าเจนี่ละงานนู้นนี่ไงมาไม่มีอะไรตุ่มยาเนี่ยมาอะไรคุยช้าคุยช้ามันมียาบูเนาะงานรับบัพนะมีตัวเนี่ยเช่าตัวนี่เลยตุ่มยาไม่มีงานเลยตุ่มยาเนี่ยมาเนี่ยเลยแต่ข้าตัวเลยรับบัพนะจิตละไอ้สิพนะเลยรับบัพนะจิตเนี่ยบ่มีตัวเนี่ยโจทย์ตัวเนี่ยเจ็บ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 เนี่ยเช่าตัวนี่เลยตุ่มยาเอาเทียนตีเรื่องเนี่ยลงในเรื่องมันจิ๋วงานเอาเท่าเปลี่ยวเ
lu tau mian lu ni cila ngaruh nengge mabe. Mian lu si ten tau dah tu mian nengge mabe luar lu lumiau ngaruh nengge mabe lu de. Mian lu si ten tau dah. Aku mau ten tiri sura mian lu. Aku mian lu si ten tau dah le. Tergak ku standar si nengge ni. Beri nengge mabe mana gu ngaruh nengge mabe tu ya zume. Ada apa perlu tu ngaruh lumiau dia. Kau ni ye nego pin pizza setak ku mabin jara. Ada ye pin mau ya ma. No. อ๋อตีจ้าอ๋อพ่อจี้อ่ะยูเอฟเลนี่วิตนาบาร์เลยอ๋ออีตนาเลยสุดเลยภาษาลีบาลีลาลูลาวมามาดูในแม่นั่นหรอยูเอฟเลนี่พ่อจี้สับปะละลายเนี่ยเนาะเนาะเปล่าเดียวอ๋อเนาะสุดละมาเรียนดีเนี่ยนำโยบายตัวบิสุดเลยตัวจำมือตัวอ่ามาเรียนอายามิดาสุดเลยน้าเลยน้าเลยในนี้ดูเช่นเนี่ย เราอยู่จุดอันนี้กูมาโนมาเมียเราไม่ได้ดีนิดเล่าไปเรื่อยมาโนเมสำหรับมาเรียนช้ามาเมสำหรับอยู่จุดอันนี้ช้ามาแบบนี้สุดที่เป็นมาเรียนอันยามีเอาไม่เชื่อเลยแม่เล่ามาคุ้มเสียอยู่ในเนื้อจอยามีมาพิจารณาตัวจำลูกมาเรียนอันยามีเอาไม่เชื่อเลยแม่กูในเนื้อยาวมาเมสำหรับที่พักการนี้กูมาโนมาดีเราไม่เรียนช้าเลยแบบนี้เนาะสำหรับที่สุดที่มาเรียนสำหรับมาเรียนที่พักการนี้มาคริสต์ทุนยี่เว็บจ้าบาร์เลยอันยามีเอาไม่เชื่อเลยเนี่ยเข้าใจอันยามีเอาไ
จีนอเลยพ่อจีเนี่ยเฮ้ยเนี่ยงาสักเช้าเนี่ยบาลูเลี้ยงมีเปียวพูดดูละงาแต่แม่อยู่โอ้ฮาราลีอะไรอะไรบาจิโร่เลยเตซาเอาอันนี้ละนี่มีนี่ตัวยันนี่ตัวอันนี้ละนี่กูมีกูรู้เปียวตัวอะไรเนี่ย Okay, malam aku lihat, amar ni eh, huali, petriya kau ngabi sura malam aku lihat ni ni, yang si mana, no bayi, si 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 mana, sautiane, si si itu lalai ni, sautlah dua lalai, baby, phone charging si nabi, charging charging, YouTube ma Facebook tu yang si, yang lau hei, yang lau hei, tata hei. สิ่งที่ลาเหี้ยตาดูเหี้ยสิ่งที่ลาเหี้ยมูสเอชพีเนี่ยซีซีเอจ้อยลูมิอาอุปยเนี่ยเฮ้
妈爷的没有不表了，妈妈我搞家没的，搞起没孬，搞起嘛教你家。谁没对不？喏，没了没得要不能上来表吧，别碰到妈不露你的衣服了喏，没要碰到妈不露吧。没有碰到妈不露吧，明天来打伊，那么那个真，喏，起码别啊那垃圾呀，打好不？这些要等哪来？没了吗？哦，你也好嘞，我谁讲来的？阿三，高铁来路你啦嘞？好的，这是秘密，慢嘞，谢谢。再来，这些不能少，不能少见的呀！那这些也没了嘛个。Hello， 这些也不能少见嘞。都要不能上来呗，依赖喏。都要不能上来，没说依赖，俺说是谁是因为路亚比。俺上对呀，真的那等哪吧，都累么高。啊 ，baby， 谁来倒霉？哎，路没米啊，不嘞，表妹喏，谁谁，他上不老嘞呗，表来吧，上地下老钱来嘞，谁谁起码上地下钱嘞，毕竟起码都，把嘞，我乌沙派耶买的油羊肥肉，阿里耶大碗那上那汤碗咯，皮肉没喏，阿里耶大碗上那汤皮肉没，阿里喏，人家话都话嘛耶，没皮包嘛耶的热闹嘿，没皮包嘛耶的，阿路外头，米皮阿都给老的路边没皮了，没皮了咯。没地来路标了嘞，俺都话少补一点片路，喏。我就没地行。呀。那就。喏，没地来路标了嘞，俺都话少补一点片路。这个标了，喏，看你家里阿姑来滴啦，这些都米多嘞，所以喊你妈呀嘛安好。这些都，所以嘞，这些都嘞，妈嘞，老妈标了，这些都标嘞，你地他少来。他多不照顾吧？伢子对他少，我不是说，哎，牛也闹得呢，多不得米，多牛也闹得是呀，路没多有了，是吧？牛也闹得是呀，我有路没多有来着，俺这些都标的，你上来多，少一少么少一，妈的，你没有看那边收来，那我看那边收来，牛的嘛，对，没那些行我喏，那些行不了，妈妈好些就快了。爷爷来拿拿比妈妈爷爷的拿吧的，爷爷我那块的老表呢，妈呢的，哦把嘞，伢们也阿米些西凉比嘛爷爷是来没不咯，爷爷是来没属于多了，妈呢也把表拿来说咯，第这些都把人家都搞了，哪里那么拖拖的路的，那收拾些呢，他说没有那个呀，这些都都把把人家说咯。好的，都乖乖的呀。是了，妈的呀，上这些呢，那不了嘛，都到咩咩不咯？的有钱都到咩咩，没钱的干咩事啊哩？哦，俺有钱呢，俺有钱的没钱的呢，为了那咩为了没钱咩干？俺有钱没钱呢，你来留来也办开嘞。看，那白露咩好过，白露撇大嘞么的？什么别无所了，别无出来玩的吧嘞？你们搞的垃圾吧？不嘛没呀，不嘛嘞呗。为了没有钱。没很开耶，好的嘛耶。爷爷来拿笔耶，爷爷爷爷没拿吧？
မရင်တော့နားပါဆိုရင်တော့နားမယ်မနားဆိုရင်တော့မနားဘူးပေါ့ငါတို့1 2 3တိတ်မင်းခေါ်လေငါတို့မထွက်လာရင်ပြောရှင်နေပြောအဲငါတို့မထွက်လာရင်ပြောရှင်နေပြောနင်တို့ဒီတဲခေါ်လိုက်နင်တို့ရင်တိတ်လိုက်ငါတို့အနောက်ကနေအပြည့်အစုံနဲ့မတက်လာရင်ပြောရှင်နေပြောအဲနင်တို့ဒီတဲရင်ခေါ်လိုက်လို့ပြောလိုက်စစ်စစ်ဒီတဲရင်ခေါ်လိုက်လို့ငါတို့အပြည့်အစုံအရင်နီးနဲ့မတက်လာရင်ပြောရှင်နေပြောလို့ကဲကဲမင်္ဂလာပါမင်္ဂလာပါမဲလေးတွေအားပေးဖို့ပြုဟုတ်တယ်ဒက်ရှဲတော့ YouTube ကဲစစ်စစ်မမဲလမကဲစမယ်နော်မဲလမဝယ်မဲ့လူတွေဈေးဥပေါက်တော့ကဲစစ်စစ်စင်းယူပြီဟုတ်တယ်တောင်းတရကြံသေးတယ်ပြုစစ်စစ်အဲ့ဒက်ရှဲတော့ပြည်ကြီးစီရပတ်ဆက်ရမလားလို့သွားညော်တာမျိုးရောင်တင်ရနေတဲ့စစ်သွားညော်တာမရပဲနဲ့ခုထောက်လဲဝင်သွားရပြီအပွဲလုံးတော့နဲတာမဟုတ်ဘူးအများကြီးဖန်ခါတာ။အော်။အပ်ပိုင်လို့ပခက်လေ။ခဏနားနေတာဖြစ်အလုတ်တိန်းတော့မလေးဘူးပဲ။မဲရောက်မလေးမဲရောက်မယ်မဲ။เออบดุคุณน่ะ YouTube ภาคนี่มาดิเป้าอยากลาบีล่ะไม่ติ YouTube มาปะสันลาเวเนี่ยแท้อ๋อ YouTube มาเลยเหนือ5000อยู่เลยแท้อันเหนือ5000หมดอส่องเตียตู้อส่องเตียยาวไกลเลยกันรู้สินี่เนเน่ป้าๆกูยาว I use remitly to deposit နေမကောင်းဘူးတဲ့လိုင်းရှင်းပြီးတဲ့နေမကောင်းတာဆယ်ရက်ရှိပြီးတဲ့အေးကျမကြီးကောင်းပါစေကွယ်ဒီမြမကြီးဘလို့ပြအမလည်းကျမကြီးလည်းဂီစိတ်နော်တဲ့မင်းရင်ခတ်ရေမင်္ဂလာပါကျေးဇူးတင်ပါတယ်မောင်လေးမင်္ဂလာပါဆယ်ရက်မရလဲဆယ်ရက်ရှိသွားပြီအာဒီနေ့နည်းနည်းထောင်နိုင်တာမနေ့ကမထောင်နိုင်ဘူးစစ်စစ်မေးကြည့်ထောင်နိုင်မှုတမ်းတိုက်ပေးကြပါဗျို့အဓိကကျမရေးပါနော်အဓိကတော့လေခေါင်းလေးကိတ်အယိုးလေးကိတ်တာအဲ့ဒါအဆိုးဆုံးပဲဟုတ်တယ်ကျမရေးအဲ့ကိုဗစ်ပဲနေမှာကိုဗစ်ဒီလိုကိုဗစ်ဆေးတွေတောက်နေရလေကိုဗစ်ဆေးတွေဒီလိုမျိုးမတူလာရင်တောက်နေရကျမရေကောင်းမှအရာရာသင်ပြီမှာနော်ကိုဗစ်ဆေးတွေပဲတောက်နေရတယ်ဟေးကဲခဏလေးနေအောင်နော်မအရင်ဒီဘက်ကနေကြည့်ပေးမယ်ဆေးဆေးစီကိုပွဲပေးပါဆေးဆေးစီမှာအဆောက်တရားတော်ချက်နေသေးလို့တဲ့ဟုတ်တယ်အမေကလည်းအနောက်ကနေတင်းလိုက်ရအောင်လားတဲ့အမေကလည်းအနောက်ကနေဇွတ်ပဲရအောင်လားတိရပြောနေနဲ့အမေလည်းဒီကနေ့မဲမကုံမှာကြောက်လို့ရောင်းနေရတာ။ဟုတ်တယ်။အခုအိုးစားဖက်ပေးစ်အောက်မှာလည်းအဆောင်တရားကျော်သွားပြီနော်။ဟုတ်လား။ရေးရမနေ့ကအကောက်ကဇနိုးဇနောက်ဖြစ်သွားပြီ။ဟိုအကောက်ကရေးရင်းမြန်မာစင်ကာပူမှာလားစင်ကာပူမှာဆိုလို့ရှိရင် community center မှာဆေးတောင်းလိုက်တိလား။ community မှာဒီရဲ့covid ရဲ့ဆေးကြတော့လေ covid တော့မဟုတ်ဘောเนาะသူကဘာခေါ်မလဲဆိုတော့ flu တစ်ခုဘောเนาะ flu တစ်ခုရဲ့ဆေးကြတော့ community center ကပေးတဲ့ဆေးနဲ့မှပျောက်တယ် community center ကပေးတဲ့ဆေးနဲ့မှပျောက်တာเนาะဘာဆေးစီမှာအဆောင်တရားကြံသေးတယ်လေအားပေးကြပါဦးနဲ့ k ပေးပဲသုံးတယ်လေရတယ် k ပေးပဲပေးနဲ့ဝယ်လို့ရတယ် k ပေးနဲ့လည်းဝယ်လို့ရတယ် singapore ပေးနောက်နဲ့လည်းရပါတယ်ရှင်နေဦးစီကိုအဆောင်50ပေးလိုက်သေးလားသူလက်ရောင်းလိုက်မယ်အေးနေဦးစီရေကြားတယ်နော်အဆောင်50ပေးလိုက်ဓာတ်တတနာကိုပေးလိုက်ဓာတ်တတနာကို5ဆောင်ပေးလိုက်4ဆောင်တသိန်း4ဆောင်ပေးလိုက်ဓာတ်တတနာနော်4ဆောင်ပေးလိုက်ဟ
ဟန္တာရီရဲ့မြို့ကြီးနဲ့ပေါင်းပါလို့ရခိုင်ပေါ်ချုပ်တုံးမြတ်နိုင်လို့မိသားစုမေဖန်ရအောင်တဲ့ဟုတ်ပါသူတို့လည်းလူဘူးလည်းမဟုတ်ရခိုင်ရောသူတို့ပဲဝိုင်းဝိုင်းနိုင်တော့တော့ဝိုင်းနိုင်ခဲ့မှာအခုမှလာပြီးတော့မှဝေဖန်တယ်ပြောလို့ရရင်မကောင်းဥစားဖက်မှာဥစားဖက်မှာလေးစားဝယ်ထားတဲ့ခင်သာဥစားဖက်မှာလေးဥစားဖက်မှာလာโอเคโอเคဥစားဖက်မှာတောင်းဝယ်လဲမဟာရေအဘွားတော့ခင်သာကြီးအဘွားအဘွားဘာပဲလေလည်းမျက်နှာငယ်နေရတယ်အားပေးကြပါဦးနော်ဘယ်ပါဝယ်မမအာရယ်ဦးလားဓာတ်ဆောင်ကကပြင်းနေပဲပြင်းမယ်တဲ့โอเคဟာတော့နွေဦးစင်5000နွေဦးစင်နေအဆောင်50တော့ကြားတဲ့အတိုင်းပဲသူကျော်လက်ဘာကြီးလဲရုပ်ကြံကြီးနဲ့ရုပ်တရားလဲกว่าရုပ်ကြံကြီးနဲ့လက်ဘာဖြစ်လဲချွတ်ချွာစိတ်ထားကောင်းမဲ့ရုပ်တွေလဲမဟုတ်ပါဘူးတဲ့ကြီးရတာရွာသားကြီးငါတို့ငါတို့ချွတ်ချွာလာဝင်ပြောတဲ့ရုပ်ကြံကြီးနဲ့လက်ဟဲ့ဆန်းကြီးစစ်မွေးပါတယ်နော်မလေတို့အရာတို့ကိုကတို့ချစ်ပြီးသားငါဘလောက်ရဲကောင်အာစစ်ခွေးပါပဲပြောရုပ်ကြဲတို့အရာတို့ကိုကတို့ချစ်ပွေးပြီးသားနော်အလောက်ကမမောပြန်လာကိုကပါမနပါနမ်းပြီးသားတော်လည်းရည်ရနာလာမလူသေးဘူးလားတဲ့ဝဲချင်တော့တဲ့အော်တော်လည်းရည်ရနာတွေပြမယ်ပြမယ်လာသူသားတွေရှိတယ်ပြမယ်နော်တော်လည်းရည်ရနာတွေကိုဝဲချင်နေဆိုရင်တော့ Jasmine Boy ရေအရင်တော်လည်းရည်ရနာတွေအကုန်လုံးကိုမနေ့ပြင်လိုက်မနေ့ပြင်လိုက်လွတ်လိုက်မယ်ရည်ရနာတွေရှိသေးတယ်တိလားတော်လည်းလာသူသားတွေပစ္စည်းရှိပါသေးတယ်ရှင်အမျိုး20လောက်ရှိပါသေးတယ်ရှင်နော်ရောင်းပေးပါမယ်ရှင်အေးအဲ့ဒါတွေရောင်းပေးလိုက်မမရောင်းပေးမေမေ9100လောက်ရအောင်ကျော်စင်ကရာနေတော့အဘောမဘောမရက်ကကဘောမရက်ကဘောမရက်ကကစောက်စီစောက်ရှင်လို့လာတာဖြစ်မယ်အမရလို့စစ်စစ်မရင်ခြားပါရလို့မယ်တိလားအနုတ်ကလေးပြလာပြီတိလားလိုက်အောင်ရှင်မလုပ်ကြဘူးအေးအနုတ်မိုင်းနဲ့မိုင်းနဲ့လေးပြလာပြီခဏလေး